สบายดี สบายดี FC ทางฝั่งไทยแล้วก็ฝั่งลาวนะครับผมเนาะ วันนี้ก็มาอยู่ในช่องบ่าวลำ Channel เช่นเก่าเช่นเคยนะครับผม นะครับพี่น้อง วันนี้ก็จะมาถามนะครับ หรือว่า อยากฮู้นะครับพี่น้องว่า คนที่บ่แม่นสัญชาติลาวนี่พี่น้อง สามารถเฮ็ดพาสปอร์ตได้บ่นะ คือตัวนี้บ่าวลำอยากฮู้อีหลีนะครับ เพราะว่าในประเทศลาวตอนนี้นะครับพี่น้อง สามารถเนาะ ออกบัตรสปอร์ตให้กับคนจีนได้นะพี่น้อง บ่าวลำก็ยังงงคือกันว่าออกได้แนวใดนะ คือการเฮ็ดพาสปอร์ตเนาะ พาสปอร์ตของลาวนะครับ ต้องเป็นคนลาว สัญชาติลาวเท่านั้นเนาะ แต่ว่าอันนี้นะครับผมนะ เป็นคนจีนพี่น้อง เบิ่งหน้าตาก็ฮู้เลยนะ เบิ่งหน้าตาก็ฮู้พี่น้อง คือตามนี้เลยนะครับผมนะ คือคนจีนเนี่ยสี่คนนะครับ คนจีนเนี่ยสี่คนที่ว่าทางเจ้าหน้าที่ลาวเนาะ ออกพาสปอร์ตให้นะครับ ในการสัมภาษณ์นี่บ่าวลำก็บ่ฮู้ดอกว่าสัมภาษณ์ในภาษาใดนะครับ แล้วก็คนจีนสี่คนนี่น่ะ สามารถเว้าลาวชัดเจนขนาดนั้นเลยบ่นะครับ คือการเฮ็ดพาสปอร์ตนะพี่น้อง คือเฮ็ดยากแฮงนะ สำหรับคนลาวนะ เฮ็ดยากพี่น้อง ออกบัตรให้ยาก บางคนนะพี่น้อง รอเป็นเดือนก็ยังบ่ได้ ถ้าเฮ็ดธรรมดา เฮ็ดปกติเนี่ย เป็นเดือนจั่งได้ แต่ถ้าเฮ็ดแบบด่วนๆ พี่น้อง มันก็จะมีแบบปกติแบบด่วนนะ เฮ็ดได้ที่แบบว่ารีบเนาะ ฟ้าวมาเฮ็ดการเฮ็ดงานจั่งซี้นะ ก็ประมาณ 2 อาทิตย์พี่น้อง อาทิตย์ปลาย 2 อาทิตย์ก็สิประมาณนี้เนาะ แล้วแต่สาขา แล้วแต่บริษัทที่ว่าไปเฮ็ดนำนะพี่น้อง แล้วคนจีนน่ะ คนจีนสี่คนเนี่ยไปเฮ็ดได้จั่งใด บ่าวลำก็อยากฮู้คือกันนะ แล้วก็อยากฟังคำชี้แจงนะครับ จากทางเจ้าหน้าที่ลาวเนาะ ที่ว่าแล่นเรื่องเนาะ ที่ว่าแล่นเรื่องออกพาสปอร์ตให้กับคนจีนสี่คนนี่พี่น้อง คือบ่าวลำก็ข้องใจนะ เพราะว่าตอนนี้นะ กลุ่มคนจีนเนี่ยพี่น้อง บ่มีประเทศใดนะ ที่แบบอยากต้อนรับ เพราะว่าเป็นกลุ่มสแกมเมอร์นะพี่น้อง กลุ่มสแกมเมอร์ กลุ่มที่ว่าหลอกลวงต้มตุ๋นนะครับ นะ คือเท่าที่บ่าวลำเบิ่งนะพี่น้อง ถ้าเฮ็ดพาสปอร์ตเนี่ย ต้องเดินทางออกจากประเทศนะ และคนจีนสี่คนนี่นะครับผมเนาะ บ่สามารถเข้าประเทศตัวเองได้บ่ หรือว่าจั่งใดนะครับ เพราะว่าในประเทศจีนเองก็ได้ยินข่าวว่ามีการปราบปรามแก๊งสแกมเมอร์ หรือว่าแก๊งนะครับ คอลเซ็นเตอร์นะครับ นะ ในจีนเองก็มีคือกันนะครับ และในประเทศลาวเป็นหยังคือว่ายังต้อนรับ เป็นหยังคือว่ายังออกพาสปอร์ตให้ได้นะครับ โดยนะครับผมนะ บ่าวลำก็ได้ข้อมูลมาจากเพจหนึ่งนะครับผมเนาะ เพจหนึ่งเป็นเพจของลาวเองนะครับ เนาะ เป็นเพจของลาวเองนะครับ เนาะ ถามจากนะครับ โดยมีข้อความนะครับผมเนาะว่า คำถามออกจากหัวประชาชนนะครับ ออกจากหัวประชาชนเลย ตำรวจสันติบาลนะ และกระทรวงการต่างประเทศนะครับ กระทรวงการต่างประเทศสัมภาษณ์ก่อนออกพาสปอร์ตให้พวกคนจีนกลุ่มนี้สัมภาษณ์เป็นภาษาลาว หรือว่าภาษาจีนเนาะ โดยลาวเว้านะครับ เว้าลาวได้ คือนะ โดยแบบว่าเว้าภาษาลาวบ่ได้นะครับผมเนาะ คือสามารถออกพาสปอร์ตให้ได้นะครับ บ่าวลำก็งงคือกันนะ แล้วก็การสัมภาษณ์เป็นภาษาลาว หรือว่าเป็นภาษาจีนเนาะ งงคือกันนะครับ นะ และเป็นหยังคือสามารถออกพาสปอร์ตของ สปป ลาวนะครับ ได้ เป็นหยังคือสามารถออกพาสปอร์ตตัวนี้ได้นะครับ คนที่เฮ็ดออกพาสปอร์ตลาวได้ก็คือต้องเป็นสัญชาติลาวเท่านั้น ขนาดเป็นพลเมืองลาวแท้ๆ ยังออกพาสปอร์ตบ่แม่นง่าย ต้องไปยั่งยืนจากนายบ้านว่าเป็นพลเมืองลาวแท้ๆ นี่ตัวนี้แม่นเลยนะ เพราะว่าต้องมีการปั๊มพาสปอร์ตนะครับ มีการประทับตา แล้วก็มีการเซ็นยั่งยืนจากนายบ้าน หรือว่าผู้ใหญ่บ้านนั่นแหละพี่น้อง นะครับ กว่าจะออกได้ มันบ่ได้แม่นง่ายๆเลยนะ กว่าสิออกพาสปอร์ตนี่ได้อะ คืออันนี้สำหรับคนลาวเองนะครับ แต่ว่าอันนี้นะครับผมเนาะ มีการยื่นใต้โต๊ะ บ่รู้ว่าจั่งใดนะครับ อันนี้คือความคิดส่วนตัวนะครับผม คือแค่แบบสันนิษฐานนะครับ เพราะว่าถ้าเป็นคนลาวแท้ๆนะครับผม คือหน้าตาน่ะบ่แม่นคนลาวนะครับ เป็นคนจีน จีนแท้ๆเลยล่ะนะครับ หรืออ้างว่านั่นคือพาสปอร์ตที่ปลอมขึ้นมานะครับ กวดกาแห่งรัฐของ กวดกาแห่งรัฐ ลองแสดงผลงานให้เบิ่งแด่ คนจีนบ่แม่นนะครับ บ่แม่นมันอยากได้สัญชาติลาวแท้ๆ หรือเพียงแต่สิเอาไปใช้ประโยชน์ในทางที่ผิด แม่น อันนี้คือในเรื่องของสัญชาตินะ ถ้าว่าเขาย้ายสัญชาติ หรือว่าเขาสวมรอยนะ เขาสวมรอยเป็นคนลาวนะครับ เขาสวมรอยเป็นคนลาวบ่ หรือว่าจั่งใดนะครับ เขาเอาข้อมูลของคนลาวเนี่ยไปสวมรอยนะครับผมเนาะ ในการที่แบบสวมรอยเป็นคนลาวนี่คือต้องมีข้อมูลของคนลาวนะครับ ที่จะสามารถสวมรอยได้ นี่คือผิดกฎหมายเลยนะครับ ถ้าว่าเจ้าหน้าที่นะครับเฮ็ดแบบนี้ คือการละเมิดกฎหมายนะครับ หรือว่ากฎหมายอยู่ในมือแล้วนะครับ สามารถเฮ็ดแบบใดก็ได้บ่ อันนี้บ่าวลำก็อยากฮู้คือกันนะครับ แต่สำหรับคนลาวหรือว่าประชาชนทั่วไปนะครับ ถ้าเฮ็ดแบบนี้เป็นหยังคือจับได้ แต่ถ้าพนักงานนะครับผมเนาะ พนักงานหรือว่าเจ้าหน้าที่นะครับ ที่ว่าเฮ็ดแบบนี้ เป็นหยังคือบ่มีการนะครับ ลงโทษนะ อันนี้บ่าวลำก็อยากฮู้คือกันนะครับ และเชื่อว่าประชาชนลาวทุกคนตอนนี้อยากฮู้ข่าวนี้คือกัน ในการที่เขามาปลอมแปลงนะครับ ข้อมูลของประชาชนคนลาวเนี่ยนะครับ เพื่อผลประโยชน์ของเขาอย่างใดอย่างหนึ่งแน่นอน อันนี้บ่าวลำเชื่อเลยนะครับ ถ้าว่าเขาอยากได้สัญชาติลาวแท้ๆน่ะ คือบ่าวลำบ่อยากเชื่อปานใดนะครับ แบบว่าได้ไป อยากได้สัญชาติลาวแบบอยากเป็นคนลาวจั่งซี้อะ อันนี้คือบ่าวลำบ่เชื่อนะครับ อันนี้คือบ่าวลำบ่เชื่อเลยนะ คือการที่เขามาปลอมแปลงเอกสาร เขามาเอาข้อมูลนะครับ ของคนลาวเนี่ย เขาต้องมีหยังจักอย่างหนึ่งนะครับ เพราะว่ากลุ่มคนจีนนะครับ ส่วนมากเขาจะเอาไปใช้ในทางที่ผิดนะครับ เอาไปใช้ในทางที่ผิด แน่นอนเลยตัวนี้นะพี่น้อง 100 เปอร์เซ็นต์ ที่เขามาเฮ็ดแบบนี้ แล้วเป็นหยังคือทุกประเทศนะครับผม บ่ว่าสิเป็นประเทศไทยหรือว่าสิเป็นประเทศพม่านะครับ ตอนนี้ คือเขาเจ้านะพี่น้อง เขาเจ้าจะปราบปรามแก๊งสแกมเมอร์นะครับผม ปราบปรามแก๊งสแกมเมอร์ แล้วก็ปราบปรามนะครับ กลุ่มนะครับ ที่ว่าหลอกลวง ต้มตุ๋นนะครับ แฮ็กข้อมูลนะครับ แต่ว่าคนลาวตอนนี้ในประเทศลาวเป็นหยังคือฮับเอา เพราะว่าจากการที่ปราบปรามเนาะ จากอีหยังนะ จากประเทศไทยนะครับผม ก็แตกไหลเข้าไปอยู่ในประเทศลาวเบิดตอนนี้พี่น้อง และในประเทศลาวยังบ่มีเฮ็ดหยังเลย บ่มีการปราบปรามหยังเกิดขึ้นตอนนี้นะ คือประชาชนอยากฮู้อีหลีนะ กลุ่มนี้นะ กลุ่มสร้างความวุ่นวายให้กับประเทศ บ่มีประเทศใดอยากต้อนรับนะครับ บ่มีประเทศใดอยากต้อนรับคนนี้ กลุ่มนี้ คนจีนเทากลุ่มนี้นะ โอเคแหละ คนจีนอาจสิมีทั้งคนดีและก็คนบ่ดีนะครับ แน่นอนตัวนี้นะ แต่ก็ควรที่จะตรวจสอบข้อมูลให้อย่างดี ก่อนที่จะเฮ็ดหยังก็ได้ เขาอาจจะลักลอบเข้ามาในประเทศลาว และมีการยื่นใต้โต๊ะนะครับ เพื่อที่จะเฮ็ดพาสปอร์ตสวมรอยเป็นคนลาวนะครับ สวมรอยเป็นคนลาว แล้วก็เอาข้อมูลคนลาวเนี่ยไปหลอก ไปต้มตุ๋น ไปฉ้อโกงคนอื่นนะครับ มันอาจสิเป็นแบบนี้พี่น้องนะครับ เบิ่งแล้วก็ควรพิจารณาไปนำกันพี่น้องนะครับผม บ่าวลำเองก็ข้องใจคือกันนะครับผมนะ เบิ่งแล้วฟังแล้วนะครับ คิดเห็นกันแบบใดก็สามารถคอมเมนต์กันเข้ามาได้นะครับพี่น้อง สามารถคอมเมนต์กันเข้ามาได้นะครับผมเนาะ สำหรับคลิปนี้นะครับผม บ่าวลำก็จะขอฝากไว้เพียงแค่นี้เด้อ ขอขอบคุณครับ